వెల్కమ్ టు 99 అమ్మ రెసిపీస్. ఈరోజు ఆరోగ్య చిట్కాలతో మీ ముందుకు వచ్చేసాను. జలుబు దగ్గు నుండి త్వరగా రిలీఫ్ అవ్వాలంటే ఈ విధంగా తయారు చేసుకున్న కషాయాన్ని తాగండి. ధనియాలు, మిరియాలు, అల్లం రోట్లో వేసి చక్కాముక్కగా దంచాలి. ఒక బౌల్లోకి వాటర్. ఈ వాటర్లోకి ముందుగా దంచుకున్న మిరియాలు, ధనియాలు, యాలక, చెక్క, లవంగాలు, జీలకర్ర, చిటికెడంత పసుపు, పుదీనా ఇవన్నీ వేసి 5 నిమిషాల పాటు కాంచుకోవాలి. 5 నిమిషాల తర్వాత బెల్లం యాడ్ చేయాలి. బెల్లం కరిగిన తర్వాత స్టవ్ ఆఫ్ చేయాలి. ఈ కషాయం తాగడం వల్ల దగ్గు, జలుబు నుండి త్వరగా ఉపశమనం పొందుతారు. మీకు దగ్గు, జలుబు వచ్చినప్పుడు మీరు ట్రై చేసి ఈ కషాయం వల్ల త్వరగా రిలీఫ్ అయ్యారో లేదో మాకు కామెంట్ రూపంలో తెలియజేయండి. ఇలాంటి ఆరోగ్య చిట్కాలు మీకు కావాలంటే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.